మై స్వీట్ లవ్లీస్, వెల్కమ్ టు మై ఛానల్ తెలుగు వ్లాగ్స్ అండ్ బెంగళూరు. నేను మీ రాధా. అందరికీ కూడా రియలీ వెరీ సారీ, ఎందుకంటే 4 డేస్ నుంచి నేను వీడియోస్ అప్లోడ్ చేయలేదు. సో అందుకు నేను మీకు అందరికీ కూడా చాలా పెద్ద సారీ చెప్తున్నాను. సో ఫ్రెండ్స్, నేను వీడియోస్ అనేవి అప్లోడ్ చేయడానికి టైం అసలు ఏమాత్రం కుదరలేదు, కాబట్టి నేను వీడియోస్ అనేది పెట్టలేదన్నమాట. సో రియలీ సారీ. అండ్ ఈ రోజు నుంచి వ్లాగ్స్ కానివ్వండి, మంచి వీడియోస్ కానివ్వండి స్టార్ట్ అయిపోతున్నాయి. ఇక్కడేమో మా వారు మామిడి పళ్ళు తెచ్చారు. ఇవి వాళ్ళ ఫ్రెండ్ ఎవరో తెలిసిన వారు ఇచ్చారంట. సో వాళ్ళ చెట్టు నుండి కోసి ఇచ్చినవి, మాగినవి. సో చాలా బాగున్నాయి. సో చూడండి ఎంత బాగున్నాయో. ఎంతైనా కానీ చెట్టు నుండి కోసి మనంతట మనమే పండుని మాగబెట్టుకొని తింటే ఇంకా మంచి టేస్ట్గా ఉంటుంది. మామిడి పండు నార్మల్గానే చాలా బాగా మంచి టేస్ట్గా, మంచి రుచిగా ఉంటుంది కదా. సో ఇది అలాగా ఎలాంటి కెమికల్స్ యూజ్ చేయకుండా పండు బాగా మన ఇంట్లోనే పండబెట్టుకున్నదనమాట. సో ఈ విధంగా చాలా బాగా ఉంది, చాలా స్వీట్ కూడా ఉంది ఇది. నెక్స్ట్ ఏమో నేను మా బాబు దుష్యంత్ ఇద్దరు కలిసి పూల తోట దగ్గరకు వచ్చేసామన్నమాట. అదే పూల తోట అంటే ఇంటి ముందరే పూల చెట్లు ఉంటాయి కదా. సో అక్కడికి వచ్చేసాను. సో రోజు కూడా ఏదో ఒక టైంలో చూస్తూనే ఉండాలి వీటిని. నాకు చూస్తూ ఉంటేనే చాలా బాగా అనిపిస్తుంది. సో ఇదే మాట ప్రతి వీడియోలోనూ మీకు నేచర్ చూపించిన, పూల మొక్కలు చూపించిన ప్రతి వీడియోలోనూ చెప్తూనే ఉంటాను. వీటిని చూస్తూనే ఉండిపోవాలనిపిస్తుంది అనమాట. అంత బాగుంటాయి పువ్వులు కానివ్వండి, గ్రీనరీ కానివ్వండి, మా ఇంటి దగ్గర ఉన్న పూల మొక్కలు కానివ్వండి. చాలా బాగా పెంచుకుంటాం మేమైతే. రకరకాలుగా ఉండాలనుకుంటాం కానీ టైం కుదరదనమాట. సో రకరకాలు పెట్టడానికి. సో మాకు ఏవైతే అవైలబుల్గా ఉన్నాయో వాటిని మేము ఇలా మంచిగా పెంచుకుంటున్నాము. సో చూడండి ఎంత బాగా గులాబీలు వికసిస్తున్నాయో. చూడడానికి చాలా అందంగా ఉన్నాయి కదా. సో ఈ విధంగా ఉంటుంది. మా ఇంటి దగ్గర ఎప్పుడూ కూడా పువ్వులు తరగవు. ఇంకా ఆ పువ్వులు అలా చూసిన తర్వాత కొంచెం సాయంత్రం అయిపోయింది. ఇప్పుడేమో నేను కాకడాలు కోస్తున్నాను. అమ్మ అయితే ఎప్పుడు కోసేసేదన్నమాట. నేనైతే ఏం చేస్తానంటే చూడండి, నాకు కావాలనిపించినప్పుడు మాత్రమే కోస్తాను నేను. సో అందుకే అవి మొక్కలుగా ఉండవలసినవి ఎప్పుడు కూడా చూడండి ఇలా విచ్చుకుపోయాయి అన్నమాట. ఒక 2-3 డేస్ ఈ చెట్లో ఉన్నా కూడా అలాగే ఉండిపోతాయి. ఇవి చాలా స్ట్రాంగ్ అన్నమాట. సో నేను ఇప్పుడు కోస్తున్నాను. విచ్చుకుపోయిన పువ్వులన్నింటినీ అలాగే చెట్లో వదిలేసి మొగ్గలు మాత్రమే కోసుకుంటున్నాను. అమ్మ ఉంటే ఏంటంటే రోజు కూడా మొగ్గల్ని కోసేస్తుంది అనమాట. అమ్మ ఇప్పుడు ప్రస్తుతానికి ఊరెళ్ళింది. అందుకనే నేను మాత్రం ఈ పువ్వుల్ని అంతగా కోయను. చెప్పాను కదా, పూల చెట్లలో ఉంటేనే నాకు చాలా ఇష్టమని. సో అంతగా కోయను అన్నమాట. ఎప్పుడైనా కావాల్సినప్పుడు మాత్రమే కోస్తాను. సో ఈ విధంగా మొగ్గలు ఈరోజు నాకు కావాలనిపించింది కాబట్టి కోస్తున్నాను. సో అన్నీ కూడా మొగ్గలే ఉన్నాయి, విచ్చుకుపోయిన పువ్వులు అయితే లేవు. ఇప్పుడు ఈ చెట్లు చాలా చిన్నగా ఉన్నాయి కాబట్టి కొన్నే వస్తున్నాయి. ఈ చెట్లు కొంచెం ఇంకా బాగా గ్రోత్ అయితే పువ్వులన్నీ కూడా చాలా బాగా వచ్చేస్తాయి. మొత్తానికి ప్లేస్ అనేది ఒకటి ఉండాలి, ఆ తర్వాత వాటర్ సౌకర్యం అనేది ఉండాలి. ఈ రెండు ఉంటే కనుక మనం ఇష్టం వచ్చినట్టు ఏ మొక్కలు కావాలంటే ఆ మొక్కలను విరివిగా పెంచుకోవచ్చు. సో చూడండి, ఇక్కడ కనకాంబరం మొక్కలు కనిపిస్తున్నాయి, రోజా మొక్కలు, కొంచెం తోటకూర, అలాగే కాకడా మొక్కలు. సో ఈ ప్లేస్ అంతా కూడా కొంచెం ఎంప్టీగా ఉంది కదా. సో ఇక్కడ కూడా ఏదైనా వెజిటేబుల్స్ అలా వేసుకోవాలి, తోటకూర అలాంటివి ఏవైనా వేసుకోవాలి అనుకుంటున్నాం కానీ సో టైం కుదరట్లేదన్నమాట. సో అది ప్రాబ్లం. ఇంకా ఏంటంటే చెప్పాను కదా, సో ఇంతకుముందు వీడియోస్లో అని చెప్పాను, మా ఇంటి దగ్గర కోళ్ళు ఉన్నాయి. ఏదైనా కొంచెం కొత్తగా పంట చిగురు వస్తే చాలు అవి వాటిని తినేస్తూ ఉంటాయని. సో ఇలాగ జరుగుతుందన్నమాట. ఇక్కడేమో ఒక చిన్న గుండెమల్లి చెట్టు ఉంది. సో అది కూడా ఇప్పుడిప్పుడే వస్తుంది. ఇంకా మిగిలిన కొన్ని కాకడాలను కూడా నేను కోసేస్తున్నాను. కాంపౌండ్ వాల్ ఉంటుంది కదా, ఈ కాంపౌండ్ వాలు చుట్టూ కూడా ఈ విధంగా కాకడా మొక్కల్ని నాటాము. చూసారా, ఇక్కడ వంగ మొలకలు పెట్టాము, అంటే వంకాయ చెట్లు కూడా పెట్టాము. ఇవి చూడండి ఎంత బాగా గ్రోత్ అవుతున్నాయో. చాలా బాగున్నాయి, చాలా బాగా గ్రోత్ అవుతున్నాయి ఇవైతే. సో వీటి స్టార్టింగ్లో వంకాయలు కూడా చాలా బాగా నిగనిగలాడుతూ వస్తాయన్నమాట. సో అంత బాగుంటాయి ఇవి.
సో ఈ విధంగా మొగ్గలన్నింటినీ కోసేస్తున్నాను నేను. నెక్స్ట్ ఇంకేంటంటే ఫ్రెండ్స్, ఫుల్ వ్యూ అంతటిని కూడా ఒకసారి చూపిస్తాను, మీరు చూడండి. ఇప్పుడైతే నేను మ్యూజిక్ని యాడ్ చేస్తున్నాను.
గైస్ చూసారు కదా నా గ్రీనరీ మొత్తం ఎలా ఉంది, మా ఇంటి దగ్గర ఏమేం చెట్లు ఉన్నాయి, సో వాటిని నేను ఎలా పెంచుకున్నాను. సో నేను ఒక్కదాన్నే పెంచలేదు, అమ్మ నాన్న నేను మా బాబు మేమంతా కలిసి వీటిని పెంచుతామన్నమాట. సో ఏదైనా కానీ పూల మొక్కల్ని పెంచడం, అలాగే ఏవైనా సరే మంచి మొక్కల్ని పెంచుకోవాలి, ఇంటి ముందర అందంగా ఉండాలి అని అనిపిస్తే కనుక సో ఈ విధంగా పెంచుకుంటూ ఉంటాము. సో మెయిన్ రీజన్ ఏంటంటే సో ప్రకృతి అందాలు మాకు చాలా ఇష్టం. వీటితో పాటు గడ్డి మొక్కలు కూడా చాలా ఎక్కువగా ఉంటాయి. చూస్తున్నారు కదా ఖాళీ ప్లేస్ అంతా కూడా గడ్డి మొక్కలే ఎక్కువగా ఉంటాయి. సో వీటి మధ్యలో మంచి మొక్కలు రావాలన్నా కూడా చాలా కష్టంగా ఉంటుంది. అయినా కూడా వాటిని క్లీన్ చేసుకుంటూ ఉండాలి. సో క్లీన్ చేస్తూ ఉన్నా కూడా ఆ గడ్డి అనేది వస్తూనే ఉంటుంది. సో 2 కూడా ఉండాలి, అప్పుడే బాగుంటుందన్నమాట. సో ఓకేనా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్, పక్కనే వచ్చే బెల్ బటన్ కూడా యాక్టివేట్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను. బాయ్ గైస్.